ఉపాధ్యాయ అర్హత పరీక్షకు పాఠశాల విద్యాశాఖ ఇవాళ నోటిఫికేషన్ విడుదల చేస్తుందని మంత్రి లోకేష్ వెల్లడించారు. టెట్ 2026 షెడ్యూల్ను ఆయన ఎక్స్లో విడుదల చేశారు. ఈ షెడ్యూల్ ప్రకారం ఇవాటి నుంచే దరఖాస్తుల ప్రక్రియ మొదలవుతుంది. జూలై 5 వరకు దరఖాస్తులు స్వీకరిస్తారు. పాఠశాల విద్యాశాఖ వెబ్సైట్లో ఆన్లైన్ విధానంలోనే దరఖాస్తులు సమర్పించాలి. జూలై 15 నుంచి మాక్ టెస్టులు అందుబాటులో ఉంటాయి. 25న హాల్ టిక్కెట్లు విడుదల చేస్తారు. ఆగస్టు 5 నుంచి 21 వరకు పరీక్షలు నిర్వహిస్తారు. ఈ షెడ్యూల్ ప్రకారం ఇవాటి నుంచే దరఖాస్తుల ప్రక్రియ మొదలవుతుంది. జూలై 5 వరకు దరఖాస్తులు స్వీకరిస్తారు. పాఠశాల విద్యాశాఖ వెబ్సైట్లో ఆన్లైన్ విధానంలోనే దరఖాస్తులు సమర్పించాలి. జూలై 15 నుంచి మాక్ టెస్టులు అందుబాటులో ఉంటాయి. 25న హాల్ టిక్కెట్లు విడుదల చేస్తారు. ఆగస్టు 5 నుంచి 21 వరకు పరీక్షలు నిర్వహిస్తారు.